মওদুদী সাবর উপরে দুনিয়ার তামাম উলামায়ে কেরাম অত রাগো কেনে? বুলে, তাইন সাহাবায়ে কেরামর উপরে কলম লাগাই দিছে। হযরতে উসমান রাদিয়াল্লাহু তাআলা আনহুর লগে কলম লাগাইছইন, মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর বিরুদ্ধে লেখিয়া গেছইন, কুন সাহাবিয়ে কুন যুদ্ধত কিতা করছইন, অতা সারা তাইন আনছইন, তারে দায়িত্ব দেওয়া গেছে। নবীর সাহাবি কে কে কুন দুষ করছইন, অখানতা তুমি 1300 বছর পরে, 1400 বছর, হ্যাঁ, দিকে তুমি শুরু করো রে বা লেখা। কিন্তু তুমি না লেখলে ইলা সাহস আর ইলা বেয়াদব আর কেউ নাই, আর কেউ পারতো না। অউ এক কামে এই উপমহাদেশো এই আন্দোলনটা মানে আগুয়াইয়াও, গতি পাইয়াও পার না। কারণ হউ যে বদদুয়া, রসুলুল্লাহর বদদুয়া যে আমারে যেতায় মায়া করো না রে, অতায়ও আমার সাহাবি অকলর দুশ্চর্চা করবায়। ইটা আলামত একটায় তানরে এরারে কিতা করিচ্ছে, জাগা লই গেছে। কথা বুঝছইন না নি? এরলাগি একটা কথা, আমার ছাত্র ভাই অকল যারা ইখানো আছইন, বিশেষ করি তালামিজে ইসলামিয়া, সাহাবায়ে কেরামরে ইতিহাস পড়তে গিয়া কুনু সাহাবীর ভুল দেখলে তুমি মনো করবায় যে ইতিহাস যে লেখছে এ অইলো শিয়া, এ খারিজি। কোরআন শরীফ দিয়া, হাদিস শরীফ দিয়া সাহাবায়ে কেরামরে চিনা লাগবো, ইতিহাস দি চিনার কুনু দরকার নাই। বুঝছইন তো কথা? আমরা সাহাবায়ে কেরামরে চিনমু কিতা দিয়া? কোরআন এবং হাদিস। এখন কেউ কেউ কইতা পারইন, মুয়াবিয়া যুদি অত বালা মানুষ, তে আলী রাদিয়াল্লাহু তাআলার লগে তাইন যুদ্ধ করলা কেনে? অউ তো মাত অইতে পারইন না, না? তুকাওরায় তো বার করবো। বুলে, হুনো, আলী রাদিয়াল্লাহু তাআলা আনহুর লগে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর যে যুদ্ধ অইছে, ইটার পিছনে তান পক্ষে যুক্তি আছিল। কিতা যুক্তি আছিল? উসমান রাদিয়াল্লাহু তাআলা আনহুর লগে বংশগত সম্পর্ক তান আছিল। উসমান রাদিয়াল্লাহু তাআলা আনহুরে যারা শহীদ করছইন, মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু এক কথাউ কইছইন যে, আপনে আলী, আপনে যখন আইছইন খেলাফতো, আপনে পয়লা উসমান রাদিয়াল্লাহু তাআলা আনহুর হত্যার বিচার করউক্কা। আর হযরত আলী রাদিয়াল্লাহু তাআলা আনহু কইতা, "থুড়াতা সময় দেও, আমি একটু আমার চেয়ারটারে একটু ঠিকঠাক করি।" সব দিকে বয়াত লইলাই মানুষ, এই যে ঝগড়া অইছে, খুন অইছে, ইটার ফলে উত্তপ্ত, সুতরাং একটু আগুন থামুক, আমি বিচার করমু। তান কথা অইলো না, বিচার অইযিতো, আর এইন কইন থুড়া থামো, অউ বেড়া, আর কি। তে হযরত মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু যেখান কইছইন, ইখান মারাত্মক কুনু ভুল না, ইটাও সঠিক। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু কইছইন, পরে করমু, অটাও সঠিক। তা অইলে তুমি ইনো হিন্দারাও কেনে, তান তান দুইওজনর লগে তুমি লাগাইয়া দিতায় চাও কেনে? ইতা কিতার আলামত? ইতা কিতার আলামত মাতউক্কা? নাউজুবিল্লাহ। হাজিরিন, আহলে বয়তর মহব্বত আমরার ঈমান, মদিনা শরীফর মহব্বত আমরার ঈমান, হাজারে আসওয়াদর মহব্বত আমরার ঈমান, কাবা শরীফর মহব্বত আমরার ঈমান। আব্রাহায় এই যে তার দেশো যে কাবা বানাইছিল, ইটা যে মানবো, এর ঈমান থাকবো নি? হিখানরে কিবলা যে মানবো, তার ঈমান থাকবো নি? থাকতো না। তে কাবা শরীফরে আমরা মহব্বত করি, কিন্তু এজিদে কাবা শরীফর কিতা করছে? কাবা শরীফর সম্মান কিতা দিছে? বুলে, এজিদে ক্ষেপণাস্ত্র দিয়া কাবা শরীফর পিলারো মারিয়া কাবা শরীফ ফাটাইছে। এজিদে কাবা শরীফর গিলাফো আগুন ধরাইছে। আর শেষ যেটা করিয়া গেছে এজিদে, হ্যাঁ, যে মদিনা শরীফর মসজিদে নববীত 3 দিন আজান একামত বন্ধ রাখছে, ঘোড়া গাধা বান্ধিয়া রাখছে। মদিনা শরীফর বেটিন্তরে এজিদর বাহিনী লাগি হালাল করিয়া দিছে। এজিদ বাহিনীয়ে মদিনা শরীফর সাহাবিয়া, তাবিয়া, মহিলা অকলর লগে পাকিস্তানি শয়তান অকলে, হানাদার অকলে যেভাবে জানোয়ারি করছিলা, এইভাবে জানোয়ারি হায়ওয়ানি করছইন মদিনা শরীফর সাহাবিয়া, তাবিয়া বেটিন্তর লগে। নাউজুবিল্লাহ। 700-র উপরে সাহাবি অকলরে কিতা করছে? খুন করছে, শহীদ করছে। আর টোটাল 10,000 মানষরে শহীদ করছে। যে মদিনা, যার হুরমত রাসূলুল্লাহ ফরমাইন, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে মক্কা শরীফরে হরম বানাইছইন, আর আমি মদিনা তৈয়বারে হরম বানাইছি। সুবহানাল্লাহ। কোরআনে কারীমর মধ্যে মদিনা শরীফর কথা অসংখ্য বার আছে। Direct Medina, Medina, Medina কইয়া আল্লায় কোরআন শরীফো চাইরবার মদিনা শব্দ উল্লেখ করছইন, নাম দিয়া উল্লেখ করছইন মদিনা শরীফর কথা। কোরআনে কারীমর ব্যাখ্যা। এই মদিনার হুরমত নষ্ট করছে কে? এজিদে। হ্যাঁ? সূরা তওবার 101 নম্বর আয়াত, وممن حولكم من الأعراب منافقون ومن أهل المدينة مردوا على النفاق لا تعلمهم। ওই যে ومن أهل المدينة مردوا على النفاق, মদিনা শরীফর কথা আইছে না? সূরা তওবার 120 নম্বর আয়াত, ما كان لأهل المدينة ومن حولهم من الأعراب أن يتخلفوا عن رسول الله، أن يتخلفوا عن رسول الله ولا يرغبوا بأنفسهم عن نفسه। ওই যে ما كان لأهل المدينة। সূরা আহজাবর 60 নম্বর আয়াত, لئن لم ينته المنافقون والذين في قلوبهم مرض والمرجفون في المدينة لنغرينك بهم। আছে নি মদিনার কথা? يقولون لئن رجعنا إلى المدينة ليخرجن الأعز منها الأذل। হ্যাঁ? সূরা মুনাফিকুনের মধ্যে আছে নি? আছে। চাইরবার আল্লায় সরাসরি মদিনা তৈয়বার কথা কইছইন। শুধু তা নায়, আল্লাহ তাবারাকা ওয়া তাআলায় মদিনা তৈয়বারে আল্লায় নিজে তান জমিন, তান ভূখণ্ড, আরদুল্লাহ কইয়া কোরআন শরীফো আল্লায় ই জমিনরে চিনাই দিছইন। জুরে কইন সুবহানাল্লাহ। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। আজান কয়টা? اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا। আল্লাহ তাবারাকা ওয়া তাআলা কইতরা যে তুমিতাইন জমিনো জাগা পাইতরায় না, তুমিতাইন হিজরত করো আল্লাহর জমিনো দিয়া। আল্লাহর জমিনো দিয়া তুমিতাইন কিতা করো? হিজরত করো। মুফাসসিরিনে কেরামে কইন, আরদুল্লাহর মানি অইলো অউ যে إن الذين توفاهم الملائكة ظالمي أنفسهم قالوا فيم كنتم قالوا كنا مستضعفين في الأرض قالوا ألم تكن أرض الله واسعة فتهاجروا فيها। ألم تكن أرض الله واسعة فتهاجروا فيها। তুমাতার লাগি আল্লাহর জমিন প্রশস্ত নায় নি? তুমিতাইন আল্লাহর জমিনো হিজরত করো। আল্লাহর জমিন কইয়া আল্লায় মদিনা তৈয়বারে বুঝাইছইন, সুবহানাল্লাহ। মদিনা তৈয়বার অন্য নাম আছে, আল্লায় মদিনা তৈয়বারে ঈমান কইছইন, ঈমান। والذين تبوأوا الدار والإيمان। মদিনা শরীফর এক নাম অইলো ঈমান। যে মানষে মদিনা শরীফরে ইজ্জত করছে না, কাবা শরীফরে ইজ্জত করছে না, কাবা শরীফর গিলাফ জ্বালাইছে, হ্যাঁ, কাবা শরীফো ক্ষেপণাস্ত্র দিয়া কুদিছে, হ্যাঁ, মদিনার সাহাবিয়া মহিলা অকলর হুরমত নষ্ট করছে, তাবি অকলর হুরমত নষ্ট করছে, সাহাবি তাবি অকলরে শহীদ করাইছে, যে মদিনার মানষে কেনে তার কাছে বয়ত করলা না। তার লাগি যারার ঘাম পড়ের, রক্ত পড়ের মুখে দিয়া, মাতইন না। যারা হজরত কইতরা, রাদিয়াল্লাহ কইতরা, যারা তারে উদ্ধার করার লাগিয়া হকল ব্যবস্থা করছইন, চেহারা যতই সুন্দর হোক, মাথায় যত বড় সইজদার ফর থাকউক, দাগ থাকউক, আর যত তসবি তাহলিল থাকউক, তিলাওয়াতর পরিমাণ যত বেশি থাকউক, তাহাজ্জুদর পরিমাণ যত বেশি থাকউক, মেসওয়াক থাকউক, রোজা থাকউক, সবতা থাকউক, কিন্তু এর ভিতরে ইমান হামাইতো না। তার একটা কারণ অইলো যে নবীর দুশমনরে কিতা করছইন, তাইন তান দুস্ত বানাই গেছইন। হাজিরিন, ওই যে হুসাইন রাদিয়াল্লাহু তাআলা আনহুর লগে যে ঘটনাটা ঘটলো, ই ঘটনা তনে মুসলমান অকল দুই ভাগে বিভক্ত অইলা। এক গুরু লগ ধরলা হজরত হুসাইন রাদিয়াল্লাহু তাআলা আনহুর, আর আরেক গুরু লগ ধরলা তারার হজরত এজিদর। কথা ঠিক নি না? এই তারার এজিদর লগ যারা ধরছে, এরা এজিদি অইছে, যারা হুসাইন রাদিয়াল্লাহু তাআলা আনহুর লগ ধরছে, তারা হুসাইনি অইছে। আমরা ফুলতলি সাবর লগ ধরছি, আমরা অইছি ফুলতলি, মাতইন না? তে তারা ধরছে এজিদর লগ, তারা কিতা অইছে? এজিদি। কথা ঠিক নি না? আর এজিদ ইতিহাসে এত নিকৃষ্ট একটা মানুষ অইছে যে এজিদর নাম কুনু বাদ নাম নায়, এটার অর্থ কিছু বাদ নায়। কিন্তু এখন মানষে যদি কুনু মানষর উপরে বিরক্ত ত্যক্ত অইয়া বুঝাইতে বুঝাইতে বুঝাইতেও পারে না, কুনু কলে মানাইতে পারে না, কইবো, "ইগুরে মানাইবা কিলা? ইগু এজিদ অইগেছে।" কইন নি না, কইন না? গাইল অইছে না দোয়া অইছে? গাইল অইছে। হাজিরিন, আরো উলামায়ে কেরাম অকল আইবা, বয়ান দিবা। আমি একবারে অপ্রস্তুত, একেবারে অপ্রস্তুত, আমি ভুলিও গেছি। আর ই 2-3 দিন আমি অত্যন্ত ব্যস্ত আছলাম, আমার মাদ্রাসার বিল্ডিংর কাজ আছিল। আবার গতকালকে, আজকেও ব্যস্ত আছলাম। গতকালকের ব্যস্ততা গেছে আমার মাদ্রাসা তনে দুইজন শিক্ষকর বিদায়ী অনুষ্ঠান, এগুলারে প্রস্তুত করতে। আজকের দিন গেল গি জুম্মায়, যে কারণে অগুছালো কিছু কথাবার্তা অইছে। আমরা আল্লায় যে ফাঁসিছইন রসুলুল্লাহরে যে তুমি তাই আপনে কউক্কা, হ্যাঁ, তারা যেন আপনার এই খেদমতর বদলা আপনার পরিবারর মানষরে মহব্বত করে। এরলাগি আমরা সবে ইখান কইতাম পারতাম না নি যে আমরা হুসাইন রাদিয়াল্লাহু তাআলা আনহু সহ আহলে বয়তরে মহব্বত করি? কইতাম পারমু না, না? আমরা মহব্বত করি। ইটা কেউর গেছে দুষ অইতো পারে, কিন্তু কোরআনের ভাষায় এর চাইতে বড় গুনাহ অইতো পারে না।